야외 훈련이 가능한 어린이 훈련사를 제가 만나볼 텐데요. 아, 네. 제2의 강 훈련사를 꿈꾸는 오. 8살 소년이라고 합니다. 앉아. 뒤로, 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 뒤로. 돌아. 자기소개해주세요. 고생날. 네. 훈련하면서 제일 재밌는 건 뭐예요? 원반, 원반? 아, 원반. 원반? 아, 원반이 아, 재밌었어. 그래요. 자, 원반 좀 한번 해줘봐요. 보여줄 원반. 수 있어요? 원반 한번 가르쳐 볼까? 이거 강아지가 네, 지금 난리예요. 난리야, 빨리 난리야. 걸려달라고. 이제 오늘 날씨 바람이 불어가지고 이 못하는 사람 무조건 이쪽으로 날아가고. 보라. 던져? 사고 날 뻔했어. 야, 개 뛰어나가 버렸어. 이러세요? 이제 오늘 날씨 바람이 불어가지고 원반 던져. 사이, 사이. 그렇지. 아야. 오. 그렇지. 아야. 오. 야. 오. 아야. 한 번만 더 해볼까? 원반 던져. 원반 던져. 사이. 사이. 옳지. 왜 이렇게 잘 던져? 이게 던지기 쉽지 않거든요. 이게 던지기 쉽지 않거든요. 역시 5살부터 한 내공이 있네요. 그러니까 사이. 좋아, 멋있다. 멋있어. 좋아, 멋있다. 멋있어. 오케이. 자, 이리 오세요, 우리. 안녕하세요, 신혜 어린이. 이달에 커서 뭐가 되고 싶어요? 강아지 훈련사. 강아지 훈련사. 준혜구 멋진 훈련사가 될 것 같아. 아, 잘했어요. 고마워요. 만사랑 짝짝짝짝짝짝짝짝짝짝.